হ্যালো, আসসালামু আলাইকুম। আমি শেহজাদ। আমরা নয়া রেস্টুরেন্ট করছি about a year ago in Ongar, Epping থনে about 4 mile in the middle of, like, nowhere. It's called Toot Hill, the area, the village is called Toot Hill. করছে এটা অঙ্গারের কান্দাত, between Ongar and Epping এর মাঝখানো। We would like to welcome you to Tanishq. It is an Indian restaurant in Toot Hill and we serve the highest quality Indian food. Family লইয়া আইছি ইখানো আপনার অঙ্গার একটা রেস্টুরেন্টর নাম অইলো গিয়া তানিশ। পয়লাবার ইখানো আইছি। জাগা তো খুবও সুন্দর আর খানিও বালা আপনার, সকলতাউ মজা অইছে। সো, এক বছর ধরি আলহামদুলিল্লাহ খুব ভালা যার, বুঝছইন না নি? তো আমরা চাইরাম যেন কিছু ছোটোখাটো যে বিয়া আছে না নি, আমরা ইখানো ভিতরে অ্যাবাউট 170 কাভার অয়, আর বাইরে আরও we could put up to another 50 covers. So ছোটোখাটো বিয়া, অলিমা, মেহেন্দি এগুলা খুব নাইস অইবো। ইখানো surrounding really nice. এটা একটা গলফ কোর্সর মাঝে পড়ছে, আর the view and everything is so lovely. আর আমরা খুব nicely, very high and ভাবে ডেকোরেশন করছি। আর আমরা মানডে ক্লোজ থাকে বা টিউসডে থনে নর্মাল বিজনেস থাকে ইভিনিংও। সো এমনু নর্মাল কাস্টমার যেরা আছইন, এমনু নর্মাল মেনু আইয়া খাইতা পারবা। আর আমরা টার্গেট কররাম আর কি, অখন খুব ছোটোখাটো বিয়া যেগুলা আছে, ওগুলাও ইখানো আমরা করার লাগি খুব কিতা কররাম আর কি। এই আপনারা বাঙালি যেরা ফ্যামিলি অকল আছইন, তারারে খাওয়া অর, আর এমনু বাঙালি যেরা আছইন, এরা আইয়া নর্মালিও খাইতা পারবা। আমরার উইকডে, উইকেন্ডও, ইমলা মানে এসেক্সর মাঝে ইমলা রেস্টুরেন্ট, বাঙালি এস্টাবলিশমেন্ট আর নাই, যে ইমলা restaurant decor and view and everything. Hi everybody, I'm here to say that I've known Shaz for about 20 years now and he has always given an amazing service. I'm here to enjoy my evening at the best Indian restaurant in Essex. Is a lovely summer's evening. So what I'm looking out at behind this camera at the moment is a golf course with the sprinklers on. It's beautiful scene. And as I look round to the lighting in the restaurant, it looks absolutely perfect. And we're here having a drink with some friends, and we're just waiting to take away a brilliant takeaway. So, looking forward to that. We are in Essex, in Ongar, and we are at the beautiful restaurant called Tanishq. We are an Indian cuisine, and we are one of the best. Absolutely beautiful quality food. And as you can see, it's a Friday night. We're really busy out here. So it's beautiful here. It's really gives, like, the luxurious feel. It's really very picturesque, especially in the sunshine. Yeah, we love it here. It's really nice food, authentic, and yeah, it's a really nice place to go to, and I highly recommend. London থনে আইতে অইলে আপনে যুদি ট্রেনে আওয়া লাগে, তে এপিং আইয়া নানি আপনার এপিং ডিস্ট্রিক্ট লাইনর লাস্ট স্টপ, বাদে ইখান থনে আওয়া যায়, বাসেও আওয়া যায় বা এমনু গাড়িয়ে, মেইনলি ক্যাবে আইতা পারবা এপিং থনে। আর এমনু ড্রাইভ করি আইলে আপনে ইস্ট লন্ডন থনে আপনার এই A12, A406 বাদে M11ও হারলো এক্সিটর মাঝে উঠিয়া ইখান থনে about half an hour লাগে from east London থনে আইতে অইলে বা, you know, like, এসেক্সর, like, you know, ডেগেনাম, রেইনাম, হর্নচার্চ, আপমিনস্টার, ইতা থনে আইতে অইলে, like, literally half an hour লাগবো। আলহামদুলিল্লাহ, এক বছর ধরি খুলছি, বাট পয়লা অতটা মার্কেটিং করছি না যে বিয়ার লাগি। এখন আমরা রিসেন্টলি অ্যাবাউট 10-12টা বিয়া করছি, and আলহামদুলিল্লাহ, it's going very well, but up to 180 covers, 170 ভিতরে করা যাইবো। আর বারা আরও about maybe 100 covers অইবো, যুদি বালা ওয়েদার থাকে আর কি। আর নাইলে আমরা ছোটোখাটো বিয়া চাইরাম, 150-200 মানুষ করার লাগি আমরা কিতা কররাম আর কি, ইখানো ইজিলি জাগা অইবো।